ถ้าพอมีความเข้าใจในอาคัญญสูตร เรียกว่ากำเนิดของโลก ถ้าคนผู้นั้นได้อ่าน ได้ศึกษาอาคัญญสูตรก็สิเข้าใจ อันตะโลกมันมี ก็เหมือนว่าเป็นก้อนดินอันหนึ่ง น้อยๆ ซะก่อน เข้าใจบ่ล่ะ ก้อนดินอันหนึ่ง เป็นแค่ดินแค่ส่วนหนึ่ง กาลเวลายาวนานนับประมาณบ่ได้ เพิ่นจึงเรียกว่านับอสงไขยไม่ได้ ดวงอาทิตย์อย่างนั้นนี่เกิด จั่งเกิดมีน้ำขึ้น เมื่อเกิดมีน้ำขึ้นแล้ว จั่งเกิด น้ำนี่มันสิหุ้มดินไว้ซะก่อน เข้าใจบ่นี่ น้ำมันสิหุ้มดินไว้ซะก่อนนี่ หุ้มไปเบิดรอบน่ะ จั่งมาเกิดอากาศธาตุ จั่งมาเกิดความร้อน จั่งมาเกิดดินน้ำไฟลมผสมกันแล้ว จั่งเกิดมวลดินขึ้นมา มืดมิดขึ้นมา ส่วนสัตวโลก ที่เพิ่นว่าจิตนั้นประภัสสร เคลื่อนที่ไปไหลไปเรื่อย มาเห็นมวลดินที่มันฟูอยู่เหนือน้ำ ก็เลยต้องลงมาชิมเบิ่ง นั่นแหละ ถ้าสิว่าเอากำเนิดของสัตว์เหล่านั้นมันมาจากไส มันก็เว้าได้แค่นี้ แต่ว่าเฮาหาไปเลย จนสุดมันหาบ่ได้ มันหาบ่ถึง มันหาบ่สุด หมายถึงว่านี่ กำเนิดแรก สมมุติว่านี่ อันสิว่าจิตนั้นประภัสสรเคลื่อนที่มาแล้วลง ก็เทวดาธรรมดานั่นแหละ จักบ่ล่ะ เทวดาธรรมดานี่แหละ แล้วก็มากินมวลดิน เกิดติดใจด้วยรสชาติ เลยเกิดตัณหาเกิด รู้จักบ่ ตัณหาเกิด มันก็เลยเกิดเป็นธาตุทั้งสี่ร่วมผสมกันเข้า ก็อาศัยตัวนั้นเกิดก่อน หลายเข้า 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 เข้าใจบ่นี่ หลายเข้า มวลดินมันเบิด มวลดินมันเบิด เมื่อตัณหาของสัตว์นั้นเกิด อากาศร้อนขึ้น ดินฟูขึ้นเป็นจุดเป็นจุด จนว่าเกิดมีพืชพันธุ์ธัญญาหารเกิดขึ้นมาเอง ใช่บ่ล่ะ สัตว์ทั้งหลายเหล่านี้บ่มีของกินแล้ว เป็นตัวอ่อนๆ ใสๆ สมัยนั้นอาจสิใส่ชื่อว่าโดกิมิ เป็นคือน้ำอสุจิ เป็นทั้งเพศหญิงเพศชายนั่นแหละ แต่ว่ามันเป็นมาจั่งซั้น แล้วมันสิเริ่มเป็นตัวใสๆ หลังจากใสเป็นตัวขุ่น หลังจากขุ่นจั่งสิค่อย เมื่อขึ้นเทิงบกไปแล้ว ที่เป็นสัตว์ อกุศลกรรมที่ยังมีอยู่ จักบ่ ที่เป็นเดรัจฉานก็เป็นไปเลยแต่ละชนิด ชนิด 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 เข้าใจบ่ล่ะ ที่เป็นช้าง ที่เป็นเสือ ที่เป็นไดโนเสาร์ ที่เป็นอีเกีย เป็นลิง ข้างบางที่นี่ เป็นคน เป็นเป็ด เป็นไก่ ก็เป็นไปเลย เป็นมนุษย์ก็เป็นไปเลย นี่ แต่ว่า ตอนนั้น ก่อนที่กำเนิดโลก ก่อนที่สัตว์เหล่านี้สิขึ้นมา ก่อนนั้น เกิดมาจากไส พวกที่ตกนรกอยู่แล้ว ในกัปอันเก่า เข้าใจบ่ล่ะ ก็ตกนรกอยู่จั่งซั้น พวกที่ไปสวรรค์ พวกที่พรหมโลก ก็มีอยู่จั่งซั้นอยู่ พวกสวรรค์ได้ลงมาเกิดก่อน เข้าใจบ่ล่ะ ต่อมา พวกอยู่ในภพของเปรต อยู่ในภพของสัตว์นรก ก็จั่งค่อยๆ มาเกิด มาเกิดเป็นสัตว์ต่างๆ ทั่วไปแล้ว หลังจากนั้น คนที่เคยสมรู้ร่วมคิด หรือทำทั้งที่เป็นกุศลร่วมกัน ก็เลยอาศัยท้องของมารดา แม่นบ่ล่ะ อาศัยเกิดในครรภ์ จากสัตว์ต่างๆ ถ้าคนก็เกิดในท้องแม่นั่น ถ้าสัตว์ต่างๆ ก็เกิดในท้อง ถ้าสัตว์ที่เป็นประเภทเกิดเป็นไข่ อัณฑชะเกิดในไข่ ก็ไปเกิดตามกุศลกรรม หรืออกุศลกรรมที่เคยกระทำร่วมกันมา เพิ่นจึงแยกประเภทสัตว์เกิด หนึ่ง คันธพะ เกิดในครรภ์ของมารดา ช้าง วัว ควาย หมา หมู อัณฑชะเกิดในไข่ มีงู กิ้งก่า มีอิหยังก็ว่ากัน มีปลาก็ว่าไปตามไข่ เข้าใจบ่ล่ะ ที่นี่ ส่วนโอปาติกะ หมายถึงพวกอุบัติขึ้นก็ต่างหากดอก โอปาติกะ แล้วก็สังเสชะ นี่คือพวกที่มีอกุศลกรรม ประเภท พอให้เข้าใจง่ายว่าไส้เดือนตักแต ไส้เดือนประเภทยึกเยื้อ อย่างนั้นละ หรือเกิดในตะไคร่น้ำ นี่สี่ประเภท แล้วความเกิดมันมาแบบนี้ แต่พูดถึงก่อนหน้านั้น บาดนี้เด้อ ขยับไปอีกในระดับหนึ่ง ก่อนหน้านั้นโลกมันก็เกิดมาแบบนี้เหมือนกัน ที่มีพระเจ้า พระเสกขี พระเวสสภู เข้าใจว่านี่ พระ ระสิขี พระเวสสภู นี่ละ กำหนดโลกตอนภัททรกัปนี่ก็แบบนี้ ที่นี่เว้าเรื่องภัททรกัปอยู่ แต่ว่าก่อนที่มีภัททรกัปในมันทกัปนี่ ก็มีโลกแบบนี้เหมือนกัน เข้าใจบ่ล่ะ โลกอันนี้มีพุทธเจ้า ก็แบบเดียวกันนี่กับอันอัคคัญญสูตรนะ เดี๋ยวนี้ตอนมีพระพุทธเจ้า พระสิขี พระเวสสภู นี่พระสิขี วิปัสสิสสะ นะมาตุ จักขุมันตัสสะ สิริมันโต สิขีสสะปิ นะมาตุ สัพพะภูตานุกัมปิโน เวสสภูสสะ นะมาตุ นี่มีอยู่ห้าองค์ หกองค์นี่ เจ็ดองค์ บ่แม่นหกองค์ เจ็ดองค์ นั่นแหละ ในเจ็ดองค์นี่ บาดนี้กำเนิดโลกก็แบบเดียวกันกับอัคคัญญสูตร ต่อมาพุทธเจ้าองค์นั้น องค์นั้น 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 บัดนี้มาเหลือสุดท้าย ก่อนที่พระพุทธเจ้า พระอันหยังล่ะนี่ กกุสันโธสิเกิด ก่อนกำเนิดโลกตัวนี้สิเจริญขึ้นมาใหม่ โลกนี้ก็มีเรียกว่าอันตรธานตรกัป เข้าใจบ่